나하고 결혼할 생각 전혀 없어요? 건희씨 좋은 사람이고 아기한테도 좋은 아빠가 될 거라는 거 잘 알아요 근데 사랑하는 분 있으시잖아요 그분을 얼마나 사랑하는지 저도 잘 알고 있고요 누군가를 불행하게 만드는 결혼은 하고 싶지 않아요 난 이미 세라한테 남자로서 자기 게 없어졌어요 그리고 우리가 실수한 건 맞지만 그래도 뱃속에 그 아이가 우리 아이라는 점 절대로 변하지 않아요 난 이미 나쁜 사람이 됐고 하지만 아이한테는 좋은 아빠가 되고 싶어요 그 말은? 물론 지금도 나한테는 세라 뿐이에요 그리고 내 마음이 얼만큼 당신한테 다가갈지 또 언제쯤 다가갈지 장담할 순 없지만 이거 하나만은 약속할게요 우리 아기한테만은 좋은 아빠가 되고 싶다라는 거 이거 받아들일 수 있다면 이거 받아들일 수 있다면 네 결혼해요 우리 저도 이 아기한테 좋은 엄마가 돼주고 싶어요 우리 아기한테 다가갈지 우리 아기고 싶어요 우리 아기고 싶으면